어떤 벽난로를 선택하시겠습니까? 높은 열 효율, 편리한 작동, 튼튼한 몸체, 디자인, 연비는 물론 사용자의 안전까지 생각하는 산미 벽난로. 좋은 벽난로의 기준이 됩니다. 자동 점화. 장작불을 가스토치로 붙이는 것은 실내에서 화염 방사기를 사용하는 것과 같이 매우 위험한 일입니다. 이제 장작을 넣고 스위치만 누르세요. 벽난로 사용이 더욱 안전하고 편리해집니다. 리모트 컨트롤. 점화에서 불 조절까지 리모컨으로 편리하게 조절하세요. 리모컨은 점화와 불 조절뿐만 아니라 최적의 연소 상태를 유지하는 기능과 미리 예약한 시간에 벽난로를 가동시킬 수 있는 예약 기능과 스마트 기능을 모두 갖추고 있습니다. 정밀하고 빠른 불 조절. 산미 벽난로는 벽난로의 성능을 좌우하는 밀폐력이 뛰어나 강한 불도 약한 불도 정밀하게 조절할 수 있습니다. 느리고 균형 잡힌 연소 공기 흐름. 느리고 균형 잡힌 연소 공기의 흐름은 열 효율을 높이는 장작 연소의 핵심 기술입니다. 연소 공기 흐름의 균형이 깨지면 장작 소비가 많아지고 불완전 연소로 공해 유발은 물론 열 효율이 떨어지게 됩니다. 슬로우 앤 밸런스 에어플로우 기술은 상하 좌우의 공기 흐름의 균형을 잡아 장작의 고른 연소와 미세한 입자까지 완전히 연소하여 타지 않은 재가 남지 않도록 해줍니다. 긴 버닝 타임. 한 번의 장작 투입으로 10시간을 연소하는 롱 버닝 타임 기술은 과학적인 구조와 고온 연소라는 독특한 테크놀로지로 가능합니다. 300도 이상의 고온으로 달구어진 연소 공기는 장작을 녹이듯 허공에서 태우게 됩니다. 한 번 장작 투입으로 밤새 집안을 훈훈하게 만드는 기술, 멀티플 컨버션 기술입니다. 새벽까지 따뜻하게. 세상을 따뜻하게 하는 기업, 산미 벽난로.